비행기 안 타고 차지 먹기 성공했어요. 이게 푸드 담당자야. 무한 새로 고침을 했고 가까운 강남점을 두고 용산점으로 갔어요. 멀다 하지만 먹는 게 어디냐. 늘 그의 지혜로 차지 도착. 매장도 한 0.1초 만에 다 둘러봤어요. 약간 과장함. 나름의 잼컨 밀크티 뒷공부를 하다 보면 드디어 차지를 만났어요. 백아절현, 화전오룡, 백무홍진을 주문했어요. 감격의 상동. 중국에서 먹던 맛이랑 비슷하네요. 티가 더 진하고 깔끔해서 좋았어요. 맛잘알 에디터의 픽은 백무홍진. 다음 푸드는